হমা জানেইতু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালে নুয়া লাইভহানাত আহেসু। আজিকার এরে লাইভহানাত আবুক চাবানা নুংশিল মোর হাবি বেইবুনি, হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌওদিক, য়ারিদিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। মি নিকাদিন লাইভে আহুরি। নিকাও এ কথাহান মাতুরি, নিকা লাইভে আহুরি। ঠারহান টটরিক বুলিয়া, পরং পরং করে ঠারহান টটরানির সাতে মি লাইভ করুরি। আজিও আহেসু, মাদানে লাইভ আহান করুরি, এবাকাও লাইভ আহান করুরি। তো, 7:30টাত বহুরি বা আজি দিনে বলিবা বলিবে। তো আহিয়া য়ৌওদিক, য়ারিদিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। আজিতে মি ভিডিওহান অফ করে করতৌ বুলিয়া খালকরেসিলু। বারো নুঙিহান না লাগের হানতে বারো ভিডিওহান অন করেসি। হাবিহান আহিয়া য়ৌওদিক হা, য়ারিদিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে, ইনাফিহান গজল দেসু। আহো আহো পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো আহো পুলই খাবি, য়ারি হুনি, আহো আহো পুলই খাবি, য়ারি হুনিয়া য়ারি দিয়া ইমার ঠার পালকরি আহো। য়ারি হুনিয়া য়ারি দিয়া ইমার ঠার পালকরি আহো, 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 পুলই খাবি। মাতানি নুয়ারতু ঠারহান কোনদিন পালইতই, কিসাদে পালইতই। কোনদিন আমারতা হবা ইতই, মাতে নুয়ারতু, কিন্তু এবে মাঝে বইয়া এহান এলাহানি মে দেউরি, চেষ্টাহান করুরি। মাতে নুয়ারতু কোনদিন কিহান ইতই, ভগবানে জানে। আরো বহু কাম করানিতা আসে, কামতে নৌ করিয়ার, তুমি মাতে গেলে যাতে মিতে এবে মাঝে বইয়া খানি কথা গুজরুরি। এই কথাতা পুরা কতিহান গিয়া মানলাম ফোর গাওয়ানো মাতে নুয়ারতু। ধন্যবাদ এসে যুক্ত হওয়ার জন্য, শ্রাবণী। হ্যাঁ, শুভ সন্ধ্যা। খুব ভালো লাগছে। আমি না ভাবছিলাম, তোমার এত কষ্ট হয়েছে, একটু পরেই বসবো। তারপরে দেখি সময় হয়ে আসছে। তারপর ভাবলাম, না, আমি কানেক্ট হয়ে যাই। তুমি এসে যুক্ত হলেও তুমি চা খাবে। আমার বড় প্রিয় বন্ধু, হ্যাঁ, হ্যাঁ, সত্যি, আমারও বড় প্রিয় বন্ধু তুমি। হ্যাঁ, তো তুমি এসে যুক্ত হয়ে চা খাও, চা বানাও, নিজে চা করো, করে চা খাও। তুমি এই সময়টা চা খাও তো? আজকে আমিও খাইনি, এত গরম, আর চা খেতে ইচ্ছে করছে না। তারপরে বসে গেছি, মেয়ে এসছে কলেজ থেকে, তারপরে ওকেও চা দিইনি, বলছে ও খাবে না, এত গরম, চা খেতে ইচ্ছে করছে না। তারপরে ওই বসে গেছি আমি। ভীষণ গরম আজকে এখানে, একদম সকাল থেকে গরম, থাকা যাচ্ছে না। কিন্তু উপায় তো নেই, কোথায় যাব ঘর বাড়ি ছেড়ে, ঘরেই আছি। এখন তো আমার বাইরে যেতে হয় না, ঘরেই থাকি। হ্যাঁ, হ্যাঁ গো। খুব গরম, খুব গরম, এখানেও খুব গরম। একটু পরপর এসি চালাতে হচ্ছে। বেশি সময় এসির ভেতরে থাকাও সম্ভব না, ভালো লাগে না আমার। সারাদিন এসির ভেতরে থাকবো, ভালো লাগে না। তো আমি বন্ধ করি, আবার একটু পরে আবার চালাই, একটু বন্ধ করি, আবার চালাই, ওই করে আছি ঘরে। ভীষণ গরম, ভীষণ গরম, ভালো লাগে না। আজকে আমারও একটু দেরি করে তোমার কাছে যাওয়া হয়েছে। মানে কি হলো, এদিকে কাটতে কাটতে আমার একটু দেরি হলো, তারপরে গিয়ে ঢুকলাম। লাস্ট পর্যন্ত আমি আর পিয়ালি ছিলাম আমার এখানে। তারপরে আমি কেটে দুজন গেলাম। পিয়ালিও বলছে, "আমি যাবো শ্রাবণীর কাছে", আমিও বলছি, "চলো, আমিও যাচ্ছি।" দুজনে তারপরে গিয়ে ঢুকলাম তোমার কাছে। তুমি একদম আসর জমিয়ে বসে গেছো তখন, আমাদের একটু দেরি হলো। তো যাই হোক, কতক্ষণ থাকলাম, লাস্ট অবধি থাকলাম, থেকে চলে আসলাম। আর আমার না, মানে, তুমি যখন শেষ করছো, আমি ঘড়ি দেখছি, বলছি, 7:30 বেজে গেছে, ওরে বাবা। তারপরে আমি তাড়াহুড়ো করে এসে, আমি 7:30টায় বসি তো, আর তাড়াহুড়ো করে এসে, না, বসে যাই বলে বসে গেলাম, ওই আর কি। তুমি চা খাও, এই সময়টা তুমি চা খাও তো, চা খাও। আমি একটু বসছি, কথা বলছি। আচ্ছা, আচ্ছা, হ্যাঁ, তুমি চা খেয়ে নাও, তারপরে আসবো। কুংগো কুংগো অনলাইনে আসো, হাইয়াই অদিও হা। আমার ঠারে য়ারি দিকুলে আমি আহুরি। তো, এহানি ইয়াম্পা কাম করানি আছে। মি খালকরুরি ফেসবুকে এখন লাইভে জিঙ্গা, গিয়া কথা আহান মাতিঙ্গা। আমার মানু তা হাবি সাদে, তানুর সাদে আমি দল আহানো পরীক্ষা, ওই কাম তা করি। তানু করতারা সাদে। আমার ঠারহান পরম পরম করে টটরানি সাদে দে। আহিয়া এহান করি বুলিয়া মাতিং বুলিয়া মাতানি এহান। আরে বাবা, মিন্টু ভাই, শুভ সন্ধ্যা। বড় দিদি ভাই, হ্যাঁ, মিন্টু ভাই, ভালো আছো তো? শুভ সন্ধ্যা, শুভ সন্ধ্যা। ভালো আছো তো? আমাদের শ্রাবণী দিদি ভাইও এসছে গো। খুড়ি হমা জানাইলি। হাই হিমাংশু, হবাই আসত নাই? কিমে কিমে, মি হবাই আসু, তি কিসাদে আসত? ভালো আছি আমি, আপনি কেমন আছেন? আমি ভালো আছি গো। হ্যাঁ, তোমার লাইভ তো শুক্রবারে হবে না? শুক্রবারে আমি যাব তোমার লাইভে। হাই খুড়ি, আসছো নি? হাই, গরমহান আজি, ইয়াম্পা গরম। ইয়াম্পা গরম, মানে একদম গরমহান জবরেছে। মিন্টু ভাই, এই যে আমাদের শ্রাবণী দিদি ভাই, মিন্টু ভাইকে অনেক অনেক ভালোবাসা দিচ্ছে। হ্যাঁ, মিন্টু ভাই না আসলে কি হবে? সারাক্ষণ খালি মিন্টু ভাইয়ের কথা বলা হয়। আমাদের পলাশ আসে, পলাশ মিন্টু ভাইয়ের কথা বলে। আমাদের মামসুন মিন্টু ভাইয়ের কথা বলে। শ্রাবণী দিদি ভাই, শুভ সন্ধ্যা। হ্যাঁ, আমাদের শ্রাবণী মিন্টু ভাইয়ের কথা বলে। সবাই তোমার কথা বলে গো মিন্টু ভাই। ঝুনু মিন্টু ভাইয়ের কথা বলে, সবাই বলে। হ্যাঁ, তোমার কাছে আমার যাওয়া হয়নি, যাওয়া হয়নি মানে, শুক্রবারে লাইভ করেছিলে তখন গেছিলাম, তারপরে আর যেতে পারিনি। তো তোমার কাছে যাব আমি, শুক্রবারেই যাব। আবার করবে তো লাইভ শুক্রবার? আপনি কেমন আছেন শ্রাবণী দিদি ভাই? হ্যাঁ, শ্রাবণী দিদি ভাই কেমন আছেন জিজ্ঞেস করছে মিন্টু দা ভাই। মিন্টু ভাই আছে। মিন্টু ভাই আছে। হিমাংশু গেলেগা থাং। মিন্টু ভাই আছে, মিন্টু ভাইকে অনেক অনেক ভালোবাসা। না খুড়ি, আসু মি, হাই। তোর কথা মাত। মিন্টু ভাই আছে। আজি কথা নেই খুড়ি। আচ্ছা, আচ্ছা, আজি কথা নেই। এমনেই আইলুতা। আচ্ছা, আচ্ছা, আজি কথা নেই, এমনি আইলুতা। আদে, আদে। হাই, নালে তে হাঙ্গাত করি মাতানি অকুলেস গো আমার। হাই। মিন্টু ভাই আছে। অনেক অনেক ভালোবাসা দিচ্ছে। খানিতে ঠিকহান অইল না, গন্ডগোলহান লাগেছিল হান। হিমাংশু। আজিকালি আর গন্ডগোলহান, মানে, ইয়ত না দেহুরি ফেসবুকে। না খুড়ি, চলের তা। ও আচ্ছা। High. Me এরাইলু। High, high, high. High, পানির তা গুজুরিয়া লাভ নেই, সময় মাংকরিয়া। তানুর লগে লাগিয়া লাভ নেই, হাই, তানুর লগে লাগিয়া লাভ নেই। হাবি ফেক একাউন্ট আছে, হাই। আপ্পানে উল্টা পুল্টা কথা গুজুরতারা। আপ্পানে সময় মাংকরিয়া তানুর লগে লাগিয়া। উসাদে লাগিয়া লাভ নেই। গুড়িগত পানি ডালানি। তানুর লগে কথা গুজুরিয়া কি কানা। হ্যাঁ, বড় দিদি ভাই, ফোন নাম্বার দিদি নাকি? বুঝলাম না। কিন্তু আহানতে হবা লাগিল, হাই, কিহান? যে আমার মানুরতা এবাকা চেতনা, হাই, এহান মোরতা হবা লাগিছে। চেতনাহান জাগিল খানি অইলেও, খানি অইলেও মানে হারপেইলা যে নিজরতা করিয়া থানা লাগে। এ কথাহান খানি অইলেও হারপেইলা। অহান কিন্তু হবা লাগেছে। অহান হবা লাগেছে। মাতে নোয়ারতু কতদিন থাইতই চেতনাহান। ফোন দিতে চাই। আচ্ছা, আচ্ছা। হারপেইলে যে তানুর কথা হাব্বি হুনিয়া লাভ নেই। হাই। হারপেইলা যে তানুর কথা হুনিয়া লাভ নেই। হাই, তানুর কথা। ফিচাচিং কানেক্টেড অইয়া। হ্যালো, এখন ঠিক আছে? হ্যাঁ, এখন ঠিক আছে। আচ্ছা। হ্যাঁ। আচ্ছা, মধুস্মিতা, তুমি এসে গেছো? ধন্যবাদ জানাচ্ছি আসার জন্য। ঠিক আছে। হ্যাঁ, কি যে হয় মাঝে মাঝে। লাইক 3 এ মধুস্মিতা, হ্যাঁ, ধন্যবাদ জানাই। মধুস্মিতা, ভালো আছো? আমাদের লাইভ পর্ব চলছেই সেই তখন থেকে। আমি শেষ করে মিউট আছি, ঠিক আছে, ঠিক আছে, মিউট আছি। হ্যাঁ, মধুমিতা sister, good evening. আচ্ছা, মধুমিতাকে মিন্টু ভাই গুড ইভিনিং বলছে। তুমি চেনো মিন্টু ভাইকে, মধুস্মিতা? মিন্টু ভাই গুড ইভিনিং বলছে। হ্যালো। হিমাংশু গেলেগা থাং। হ্যালো। বিশ্বরূপ শশীভান, ব্রহ্মাণ্ড ছিল না যখন, মুণ্ডমালা কোথায় পেলে সদানন্দময়ী কালী, মহাকালের মনমোহিনী সদানন্দময়ী কালী, মহাকালের মনমোহিনী সদানন্দময়ী কালী। ভূতা সনাতনী আদিভূতা সনাতনী বিশ্বরূপা শশীভালী, ব্রহ্মাণ্ড ছিল না যখন, মুণ্ডমালা কোথায় পেলি? ব্রহ্মাণ্ড ছিল না যখন, মুণ্ডমালা কোথায় পেলি? সদানন্দময়ী কালী, মহাকালের মনমোহিনী। সদানন্দময়ী কালী। সবেমাত্র তুমি যন্ত্রী, আমরা তোমার যন্ত্রে চলি। সবেমাত্র তুমি যন্ত্রী, আমরা তোমার যন্ত্রে চলি। যেমনি রাখো তেমনি থাকি মা। যেমনি রাখো তেমনি থাকি মা, যেমনি চালাও তেমনি চলি। সদানন্দময়ী কালী, মহাকালের মনমোহিনী, সদানন্দময়ী কালী। অশান্ত কমলাকান্ত, অশান্ত কমলাকান্ত, দিয়ে বলি গালাগালি, সর্বনাশী ধরে অসি, ধর্মাধর্ম দুটোই খেলি। সদানন্দময়ী কালী, মহাকালের মনমোহিনী, সদানন্দময়ী কালী। মিন্টু ভাই আছে, মধুস্মিতা আছে, মিউট আছি বলছে, আমাদের শ্রাবণী আছে, সবাই আছে। এই সময়টা একটু কম থাকে মানুষ, আমি বিকেলে লাইভ করি, তখন থাকে বেশ। হ্যাঁ, একটু ছোট্ট করে একটা গান করলাম। অম্বুবাচী চলছে তাই, হ্যাঁ, দারুণ, দারুণ। তাই এই শ্যামাসঙ্গীতগুলো করছি। তুমি চা খেয়ে এসো, তোমাকে আরেকটা গান শোনাবো, তোমার জন্য একটা রেখেছি আমি। আমি শুনছি, আচ্ছা। গরমে গলা ভেঙে শেষ। অঙ্কে বদ্ধ কর করি, পঙ্গুরে লঙ্ঘাও গিরি। অঙ্কে বদ্ধ কর করি, পঙ্গুরে লঙ্ঘাও গিরি। কারে দাও মা ব্রহ্মপদ, কারে কর অধোগামী। কারে দাও মা ব্রহ্মপদ, কারে কর অধোগামী। সকলি তোমার ইচ্ছা, ইচ্ছাময়ী তারা তুমি, তোমার কর্ম তুমি করো মা। লোকে বলে করি আমি, সকলি তোমার ইচ্ছা, ইচ্ছাময়ী তারা তুমি, তোমার কর্ম তুমি। লোকে বলে করিয়াম, সকলই তোমারই ইচ্ছা। জয় মা, সত্যি তাই। আমরা ভাবি আমরা করি, কিন্তু আমরা তো কিছুই করি না, সত্যি তাই। রান্না করছি, গান শুনতে পেলাম না। হ্যাঁ, ছোট্ট করে একটা গান করছিলাম। কাল শুনবো। ঠিক আছে, ঠিক আছে, কাল শুনবে। হ্যাঁ, ও তাড়াতাড়ি রান্না করো না, ঠিকই 8টা বেজে গেছে তো, রান্নার সময় হয়ে গেছে। অনেক অনেক ভালোবাসা মধুস্মিতা, অনেক অনেক ভালোবাসা দিচ্ছে, অনেক অনেক ভালোবাসা তোমাকে। তোমার সঙ্গে আমাদের শ্রাবণীর বন্ধুত্ব আছে মধুস্মিতা? মিন্টু ভাই তোমাকে বলছিল। মিন্টু ভাইকে চেনো? হ্যাঁ, শ্রাবণী আছে। মধুস্মিতা রান্না করছে, তাই মানে আমি যা বলছি শুনতে পাচ্ছে না ভালো করে। মধুস্মিতা, কোথায় থাকো গো তুমি? যেমন চালাও তেমনি চলি, আমি রথ, তুমি রথী, যেমন চালাও তেমনি চলি, সকলই তোমারই ইচ্ছা, ইচ্ছাময়ী তারা তুমি, তোমার কর্ম তুমি করো মা, লোকে বলে করি আমি, সকলই তোমারই ইচ্ছা। পলাশ, লাইক ডান। দিভাই, লাইক ডান। কেমন আছেন? ভালো আছি গো পলাশ, তুমি কেমন আছো? তোমার পেটে ব্যথা ভালো হয়েছে? ভালো দি, অফিসে আছি। আচ্ছা, আচ্ছা, এখনো অফিস? এত দেরি করে? এখানে তো, আচ্ছা, 4:51 বিকেল। আচ্ছা, আচ্ছা। আমাদের এখানে তাড়াতাড়ি সন্ধে হয়ে গেছে। সূর্য ওঠে তাড়াতাড়ি, সন্ধেও হচ্ছে তাড়াতাড়ি। ওখানে সূর্য ওঠাও দেরি হবে তাহলে। তোমাদের থেকে, আচ্ছা, ঘন্টা পিছিয়ে। হ্যাঁ, পিছিয়ে, সব কিছুতে পিছিয়ে। হ্যাঁ, ঠিকই। হ্যাঁ, ভাবা যায় এত দূরে থাকো? মানে, মনে হচ্ছে, তোমার কথা শুনে মনে হচ্ছে একদম আমার কাছেই আছো। অথচ যেতে গেলে কত দিন লাগবে, কত সময় লাগবে। সূর্য 5:30টায় উঠে যায়, হ্যাঁ। সূর্য রাত প্রায় 9:30, ঢোকে প্রায়, হ্যাঁ, বাবারে, দিন ডোবে, আচ্ছা, ডোবে প্রায় 9:30, হ্যাঁ, তার মানে এখনো সূর্য জ্বলজ্বল। দিন লম্বা, রাত ছোট, তাই তো হবে। রাত 10 অবধি আলো থাকে, আচ্ছা, আলো থাকে। ওরে বাবা। মানে দিন অনেকেই লম্বা, রাতটা ছোট। তাহলে 5:30টা যদি সূর্য উঠে যায়, তাহলে তো বেশিক্ষণ রাত না। আমাদের এখানে তো দেখো কত ঘন্টা রাত, সেই 7টায় সন্ধে হয়ে গেল। এখন গরমের দিন বলে। হ্যাঁ, লম্বা দিন, হ্যাঁ তো। তার মানে ওখানকার লোক অনেক কাজ করতে পারবে, দিনটা যখন লম্বা। ডিনার করছি, বাইরে রোদ্দুর। এদিকে ডিনার, ওদিকে রোদ্দুর। কি অবাক কাণ্ড দেখো তো। ডিনার বলতে ইচ্ছে করবে না, রোদ্দুরের মধ্যে ডিনার হয়? ওরে বাবা, কি অদ্ভুত বলো। পৃথিবী বড় অদ্ভুত। কোথায় কোথায় কি কি ঘটছে। তোমরা ডিনার করলে? না গো না, বাকি আছে। 8:30টাও তো বাজেনি, 9:30, 10টা হবে করতে করতে। পৃথিবীর কোথায় কোথায় কি কি ঘটে চলেছে আমরা তো আর বুঝি না, কোথায় থাকি। আমাদের জগৎটাই জগৎ মনে হয়, অথচ কোথায় কোথায় কি কি চলছে। হ্যাঁ, 8:25 জয়েন। হ্যাঁ গোপাল ভাই, ঠিক আছে, ঠিক আছে গোপাল ভাই, ধন্যবাদ জয়েন করার জন্য। আমাদের পলাশকে ধন্যবাদ আসার জন্য। জয়েন করার জন্য অনেক অনেক ধন্যবাদ। আমাদের শ্রাবণী দিদিভাই আছে এখানে, শ্রাবণী দিদিভাই আছে, মিন্টু ভাই আছে, কিন্তু মিন্টু ভাই চুপ করে গেছে। তোমার কথা বলছিলাম আমি আজ, মানে মিন্টু ভাই যখন এসছে তোমার কথা মনে পড়ে গেছে। আমি তখন বলছি, মিন্টু ভাই, পলাশ তোমার কথা বলে। মিন্টু ভাই, আপনাকে ধন্যবাদ লাইভ করার জন্য। আচ্ছা, লাইভ করার জন্য ধন্যবাদ। মিন্টু দা, মিন্টু দা আছে তো এখানে। আমি ভালো আছি, হ্যাঁ, গোপাল ভাই ভালো আছে, আমি ভালো আছি গো। কেমন আছে জিজ্ঞেস করছে, আমি ভালো আছি। মিন্টু দা, I love you Mintu দা। হ্যাঁ, মিন্টু দা কোথায় গেল জানি না। আমার প্রথম ঢোকার পরে একটু ঘুরছিল। তোমার বাড়ির সবাই কেমন আছে? ভালো আছে গো গোপাল ভাই, তোমরা কেমন আছো বাড়ির সবাই? ঘুরছিল, মিন্টু দা আমাকে বললো যে ঘুরছে, তারপর দেখি ঠিক হলো আবার একটু পরে। আমার আসলে কি হয়েছিল জানি না। তারপর থেকে মিন্টু ভাই একটু খুশি হতো, মিন্টু ভাই তোমাকে দেখলে। মিন্টু দা ইঁদুর ধরতে গেছে, ইঁদুর ধরতে গেছে বোধহয়। আমার বাড়ির সবাই ভালো আছে। ঠিক আছে, ঠিক আছে। টিফিন করেছো? হ্যাঁ, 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 সবাইকে ভালোবাসা। হ্যাঁ, আমি অনেক অনেক ভালোবাসা দিচ্ছি। সবাই খুব ভালো থেকো। হ্যাঁ, ইঁদুর ধরতে গেছে বোধহয়। মিন্টু ভাই কখন লাইভ করে আমরা তো বুঝি না। তো শুক্রবার যাব, আমাকে বলেছিল। লাস্ট উইক আমি শুক্রবার গেছিলাম, এবারও যাব। এই যে পলাশ এসছে গো। হ্যাঁ, পলাশ, শ্রাবণী দিদি ভাই আছে, শ্রাবণী দিদি ভাই আছে, পলাশ। হ্যাঁ, শ্রাবণী দিদি ভাই এই যে আছে। শ্রাবণী দি, অন্বেষা দি, চা দিয়েছে? আচ্ছা, শ্রাবণী দিকে জিজ্ঞেস করছে, রোল কবে খাওয়াবে? রোল কবে খাওয়াবে? হ্যাঁ গো, রোল বাকি থেকে গেল। রোল কবে খাওয়াবে? হ্যাঁ, দিয়েছে ভাই। অন্বেষা দি কে গো, শ্রাবণী? চলে এসো পলাশ, হ্যাঁ, চলে এসো, তবেই তো খাবে এত দূর থেকে। হ্যাঁ, তুমি কাল বলছিলে না, ফোনের ভিতরে যদি হাত বাড়িয়ে দেওয়া যেত। আচ্ছা, অন্বেষা আমার ছোট বৌমা। ও আচ্ছা, আচ্ছা। পলাশ সবাইকে চেনে, তার মানে বাড়ির মেম্বার হয়ে গেছে। আচ্ছা দি, আমি আসি, মিটিং আছে, টাটা। ঠিক আছে, tata, tata. Good night, শুভরাত্রি। খুব ভালো লাগলো পলাশকে দেখে। অনেক ভালোবাসা পলাশ, হ্যাঁ, অনেক অনেক ভালোবাসা পলাশকে। খুব ভালো থেকো, খুব ভালো লাগলো, অল্প সময়ের জন্য দেখলাম। অনেক অনেক আদর, হ্যাঁ, অনেক অনেক আদর। আমাদের শ্রাবণী বলছে অনেক অনেক আদর, অনেক অনেক ভালোবাসা পলাশ, ভালো থেকো। হ্যাঁ, ওর পেটে ব্যথা ছিল কাল, আজ ভালো হয়েছে বলছে, জিজ্ঞেস করলাম। খুব ভালো লাগলো, পলাশ এসছিল। আমাদের মিন্টু ভাই কোথায় চলে গেল জানি না, খুশি হতেন পলাশকে দেখলে। মধুস্মিতা, মিন্টু ভাই কোথায় চলে গেল? মধুস্মিতা রান্না করছে বলছিল, তো জানি না কি করছে। রাতের খাওয়া কখন হয় গো শ্রাবণী? কখন খাও রাতে? আমি আছি, ঠিক আছে, ঠিক আছে, আচ্ছা, থাকো। আমার অনেক রাত হয়, আচ্ছা, 10:30টায় খাই। আচ্ছা, আচ্ছা। সকলই তোমার ইচ্ছা। তোমার। সকলই তোমার ইচ্ছা, ইচ্ছা তারা তুমি। কিন্তু ঘুমাই দেরিতে, আমার ছেলের ওষুধের দোকান বন্ধ করতে 12টা বেজে যায় বন্ধু। ও, সে কি বাড়ির কাছে? দোকান কি বাড়ির কাছে? ও, অনেক দেরি। ছেলে এলে তবে ঘুমাই, হ্যাঁ। আচ্ছা, আচ্ছা, হ্যাঁ তো, বাড়ির কাছে, হ্যাঁ। না, একদিকে ভালোই, আমরা তো লাইভ দেখি, লাইভ করি। লাইভ করা তো শেষ হয়ে যায়, কিন্তু লাইভে লাইভে যেতে হয় তো। ওই আমি এখান থেকে বেরিয়ে লাইভে যাব। আজকে স্বাগতার লাইভ আছে। স্বাগতাকে চেনো তুমি? ছোট ছেলে ত্রিপুরায় থাকে। ও আচ্ছা, হ্যাঁ। স্বাগতার লাইভ আছে আজকে। তারপর আমাদের পিয়ালির লাইভ আছে। আচ্ছা, আচ্ছা, আগরতলা থাকে। হ্যাঁ, আগরতলা আমার মামা বাড়ি। মানে আমি ত্রিপুরার মেয়ে অ্যাকচুয়ালি। বিয়ে হয়েছে আমার এখানে আসামে। ত্রিপুরার মেয়ে, বাপের বাড়ি ত্রিপুরা, মামা বাড়ি হচ্ছে আগরতলা। আগরতলা হচ্ছে ত্রিপুরার রাজধানী, আর আমি নর্থ ত্রিপুরার মেয়ে, বাপের বাড়ি আমার। আগরতলা বিএসএফ হেডকোয়ার্টারে থাকে। ও আচ্ছা, আচ্ছা, বিএসএফ হেডকোয়ার্টারে থাকে। আর বড় ছেলে থাকে ওখানে, হেড ক্লার্ক। ও আচ্ছা, আচ্ছা, আচ্ছা। আর বড় ছেলে ওখানে। বড় ছেলের wholesale saline injection ও আর রিটেল ওষুধের দোকান। ও আচ্ছা, আচ্ছা। হ্যাঁ। বড় ছেলে ঘরে থাকে। আমার হাজব্যান্ড রেলে ছিলেন। ও, আচ্ছা। আমি আছি। হ্যাঁ, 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 হ্যাঁ। পিয়ালিও লাইভ করবে আজ। পিয়ালির কাছে যাব এখান থেকে বেরিয়ে, তারপর ওই স্বাগতার কাছে যাব। স্বাগতাকে চেনো তো? স্বাগতার সঙ্গে আমার পরিচয় হয়েছে ওই শর্বরীর কাছে, শর্বরীর লাইভে গিয়ে। শর্বরী খুব বলে স্বাগতার কথা। ঝিমলির লাইভে, জ্যোৎস্নার লাইভেও আছি। ও, এখন ঝিমলির লাইভ চলছে? জ্যোৎস্নাকে আমি চিনি না। এখন কি ঝিমলির লাইভ চলছে? ও, ওর লাইভটা আমার একই সঙ্গে হচ্ছে। হ্যাঁ, শ্রাবণী কি কালকে বলে আমার লাইভে আসবে, এলে না কেন? হ্যাঁ, ও আচ্ছা, আচ্ছা, ওর জন্য আমি ওর লাইভটা আমি দেখতে পাই না, ওইটাই হচ্ছে কথা। জেবি কিচেন, জ্যোৎস্না। ও আচ্ছা, না, ওর সঙ্গে আমার ইয়ে নেই, ফ্রেন্ডশিপ নেই। করতে হবে ফ্রেন্ডশিপ। JB kitchen, জ্যোৎস্না, আচ্ছা। ওদের একই সঙ্গে হচ্ছে, ওর জন্য আমার ঝিমলির সঙ্গে দেখা হচ্ছে না। আমি ভাবছি ঝিমলি কখন লাইভ করে, আমি ওকে দেখি না। আসলে আমি ও লাইভ করার সময় আমি এখানে বসে থাকি, আর আমার এখন একটা আইডি একদম অকেজো হয়ে আছে। আমি একটা ফোন নিয়ে চলছি, ওই ফোনটা দিয়ে আমি কিছু করতে পারছি না, তাই আমার সমস্যা হচ্ছে একটু। ঠিক হয়ে যাবে, বাড়ি যাব গিয়ে, বাড়ি গেলে ঠিক হবে। আরও কদিন পরে বাড়ি যাব, তখন ঠিক হবে। তখন মানে দুটো আইডি দিয়ে কাজ না করলে সমস্যা হয়ে যায়, কারণ একটা আইডি দিয়ে, একটা ফোন দিয়ে, মানে লাইভ করা, লাইভে যাওয়া সমস্যা হয়ে যায়। আমার এক কদিন একটু অসুবিধা হচ্ছে। মিনিট, আমি আসছি। আজি মানু নেয়সি। আজি মাদানে মোরতা খানি মানু কমসিলা, কিয়া কি জানে। উসাদে অর কোনো কোনো সময়। আজি উসাদে অসে। আহিয়া পইলা আহিতে খানি গন্ডগোল এসাদে অরগো। মাতে নুয়ারলু কিয়া অইলহান। হাসিয়ার গানে গানে এতদিন ফুল ফোটানোর খেলা চলেছিল। হ্যাঁ, অনেক ধন্যবাদ শ্রাবণী, অনেক অনেক ভালোবাসা দিচ্ছে, অনেক অনেক ভালোবাসা। যে কাটা বিধে আছে মরমের মাঝে, তার কথা মন ভুলেছিল। ব্যথায় ব্যথায় তারে মনে পড়ে যায় যাবার বেলায়। পিছু থেকে ডাক দিয়ে কেন বলো কাঁদালে আমায় যাবার বেলায় পিছু থেকে। তোমার গান শুনি একটা। হ্যাঁ। যাবার বেলায় পিছু থেকে ডাক দিয়ে কেন বলো কাঁদালে আমায়। ইমা হাসতা? হায়। আমার মন বুঝি মন নয়, আমার মন বুঝি মন নয়, যাবার বেলায় পিছু থেকে ডাক দিয়ে কেন বলো কাঁদালে আমায়। হাসিয়ার গানে গানে এতদিন ফুল ফোটানোর খেলা চলেছিল, হাসি আর গানে গানে। এতদিন ফুল ফোটানোর খেলা চলেছিল, যে কাঁটা বিঁধে আছে মরমের মাঝে, তার কথা মন ভুলেছিল। ব্যথায় ব্যথায় তারে মনে পড়ে যায় যাবার বেলায়। পিছু থেকে ডাক দিয়ে কেন বলো কাঁদালে আমায়? আমার মন বুঝি মন নয়, আমার মন বুঝি মন নয় যাবার বেলায়। পিছু থেকে ডাক দিয়ে কেন বলো কাঁদালে আমায়? সবাইকে ধন্যবাদ জানাই গানটি শোনার জন্য। পলাশ সুন্দর করে বলে গেছে আমাকে, আমি বলছি, "পলাশ, আসার জন্য ধন্যবাদ।" ও বলছে, "আপনাকে ধন্যবাদ লাইভ করার জন্য।" সুন্দর করে বললো। আমি ভাবছি, ও, তাই তো। সবাইকে ধন্যবাদ জানাচ্ছি আসার জন্য। অনেক অনেক ভালোবাসা, অনেক অনেক শুভেচ্ছা সবাইকে, শুভ সন্ধ্যা। যারা টপে আছেন, এসে কমেন্ট করুন। গোপাল ভাই আছে। ধন্যবাদ আসার জন্য। প্রথম দিকে একটু উল্টোপাল্টা হলো আমার, অসাধারণ গাইলে। আচ্ছা, এই গানটা খুব ভালো লাগে গো, গানটা যদিও স্যাড গান, কিন্তু ভালো লাগে। দারুণ, দারুণ বন্ধু। হ্যাঁ, মানে যদিও একটু স্যাড গান, কিন্তু আমার না খুব ভালো লাগে গানটা, গেয়ে ভালো লাগে। মানে অনেক আগে গাইতাম, অনেক দিন পরে গাইলাম এই গানটা। আসলে লাইভ করার পর বেশ এখন গানের, মানে আগের পুরনো গানগুলো বার করছি আর কি, মনে করছি, মনে করে ছোট ছোট করে গাইছি। বেশি, ভীষণ ভালো লাগলো। আচ্ছা, আচ্ছা, ধন্যবাদ, ধন্যবাদ। খুব প্রিয় গান একটা ছিল, গাইতাম এমনি, ভালো লাগতো। কি সুন্দর সুন্দর গান করে গেছেন গো, অবাক লাগে, এত সুন্দর গান কত লিখেছেন, কত করেছেন, বাবা। তুমি তো কবিতা লিখো না, শ্রাবণী? গল্পও কি লিখো? না কবিতাই বেশি লিখো? মোবাইলে চার্জ নেয়সিল। ও, আচ্ছা ইমা। আজকে আবার আমার মা আসছেন। এবাকাতে চার্জ অসে তা ইমা? লাইক আহান করছি, করানি পারুরি না কিতা? হ্যাঁ, লিখি, আচ্ছা। গল্পও লিখো না? আচ্ছা, আচ্ছা। আমার খুব ভালো লাগে। হায়। আজকেও আমার মা আসছেন, ওই যে পার্থ সিংহ লেখা আমার মা। কবিতার বই বার হয়েছে, মানে, প্রকাশ হয়েছে? বই করে প্রকাশ করে দিলে ভালো ছিল। জানি না প্রকাশ হয়েছে কি না। শ্রাবণীকে বলছি, কবিতার বই বের করে দিলে ভালো ছিল। বই বা আমার স্বরচিত কবিতা আগের ভিডিওতে আছে। ও আচ্ছা, না, কবিতা তো শুনেছি। না, আমি বলছি কি, বইয়ের আকারে বের করে দিলে ভালো ছিল বলছি। বইয়ের আকারে বের করা আছে? এখন ঈশ্বরের কথা বলি। আচ্ছা, আচ্ছা, আচ্ছা। ও আগের ভিডিওগুলোতে আছে, আমি দেখব। হ্যাঁ, ঈশ্বরের কথা যা সুন্দর করে বলো তুমি, খুব ভালো লেগেছে, খুব ভালো হয়েছে, ভীষণ সুন্দর হয় বলাটা, আস্তে আস্তে করে। অনেকে না আস্তে করে বললে ভালো পায় না, আমার কিন্তু কথা বলা একটু আস্তে করে বললে ভালো লাগে। মাসিমাকে, হ্যাঁ, মাসিমাকে প্রণাম। ইমা, তোরে শ্রাবণীয়ে হমা জানেরি। আমি মার সঙ্গে আমাদের ভাষায় বলছি কথা। হ্যাঁ, কবিতাঞ্জলি, আচ্ছা, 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 ভালো হয়েছে, ভালো হয়েছে, হ্যাঁ। ভালো হয়েছে। একটা বই করলে কি হয়, থেকে যায় আর কি সব একসঙ্গে করে, নাহলে কোথায় কোথায় হারিয়ে যায়। অবশ্য এখন আমরা ইউটিউব করার জন্য ইউটিউবে থেকে যায়, কিন্তু বলা তো যায় না ইউটিউব কতদিন থাকে, কখন বা কি হয়, কিছু তো বলা যায় না। তো বইয়ের আকারে থাকলে থেকে যাবে, ওই আর কি। বইয়ের নাম কবিতাঞ্জলি, হ্যাঁ, বুঝতে পেরেছি। বইয়ের নাম কবিতাঞ্জলি, হ্যাঁ। ভিডিও দেখে দেব দুটো করে, আমার ভিডিও দুটো করে দেখে দেবে। গোপাল ভাই বলছে, ইস রাম। গোপাল ভাই, আমাকে বলছো? ভিডিও দুটো করে দেখে দেব? বুঝতে পারছি না। আসলে এই ভিডিও দেখার সময়ই হচ্ছে না আমার তো। আমি লাইভগুলো করছি, লাইভে যাচ্ছি, এরকম করাতে সারা দিন শুধু এই মোবাইল নিয়ে থাকা হচ্ছে। তোমাকে বলছি। আচ্ছা, আচ্ছা, ঠিক আছে, আমি চেষ্টা করব, কিন্তু এই ভিডিও দেখার সময়ই হচ্ছে না, বুঝতে পেরেছ? এই লাইভ করছি, তারপর লাইভে যাচ্ছি, আমারও এখন ফোন একটা সমস্যা হয়ে যায়। লাইভ করতেই দিন যাচ্ছে, আমি তো ভিডিও দিচ্ছি না, ভিডিও দেখছি না, ওরকম হচ্ছে। আগে লাইভটাই ভালো করে করি। ওয়াচ টাইম একেবারেই কম আমার। প্রচুর লাইভ না করলে তো ওয়াচ টাইম হবে না, ভিডিও হচ্ছে না। হ্যাঁ, শ্রাবণী অনেক অনেক ভালোবাসা দিচ্ছে। তোমাকে অনেক ভালোবাসা শ্রাবণী, খুব ভালো থেকো, খুব ভালো লাগে কথাগুলো। আমি অনেকদিন দেখিনি গো ভিডিও। এখন ঝিমলি করছে, রাম ঝিমলির কাছে তো আমি থাকতেই পারবো না। আমি এখানে লাইভ করছি, সমস্যা হয়ে যাবে। বাড়িতে গেলে আমি অন্য এ দিয়ে করতে পারতাম, দেখতে পারতাম ওর লাইভটা, ঝিমলির। হ্যাঁ, ঝিমলি করছে। ও কতক্ষণ থাকবে জানি না গো। আমার খারাপ লাগছে, ওর কাছে যেতে পারি না। মা বোধহয় বেরিয়ে গেছে। আসলে ভালো করে হ্যান্ডেল করতে জানে না। ঢুকেছে ঠিকই, কিন্তু লিখেছে ঢুকেছি বলে। ভালো করে হ্যান্ডেল করতেই জানে না বোধহয়, আবার বেরিয়ে গেছে, এরকম মনে হচ্ছে আমার। রান্না কে করে? হ্যাঁ, শ্রাবণী, রান্না বৌমা করে। ধন্যবাদ সবাইকে, অনেক অনেক ভালোবাসা দিচ্ছে শ্রাবণী। শ্রাবণীকেও ভালোবাসা। আমিও রান্না করি, আমার দুই বৌমাও থাকে আমার সঙ্গে। ও আচ্ছা, ও আমি ভাবছিলাম কি ছেলে যখন আগরতলা থাকে, বৌমাও বোধহয় আগরতলায় থাকে। রাতে আমি রান্না করি না। ও আচ্ছা, ও বৌমা এখানে থাকে, বৌমা ঘরে থাকে। আমি ভাবছিলাম ছোট ছেলে যখন থাকে ওইখানে, তো বৌমা ওইখানে থাকে, বৌমা এখানে থাকে, ভাবছিলাম আর কি। রাতে আমি রান্না করি না। দুই বৌমা, নাতি, নাতনি, অনেক বড় পরিবার। অনেক লোক, জমজমাট। ভালো, ভালো। আজকে আমি ওই, মানে দক্ষিণ আফ্রিকায় রামকৃষ্ণায়ন কি করে হয়েছিল, ওইটা আজকে পড়ে শেষ করলাম। একটু একটু করে পড়ছি। দক্ষিণ আফ্রিকায় কি করে হলো, এটা আর কি পড়ছিলাম। আজকে শেষ করলাম, খুব ভালো লাগলো। আর্টিকেলগুলো পড়ে ভালো লাগে, উদ্বোধনের। দক্ষিণ আফ্রিকায় রামকৃষ্ণায়ন আর্টিকেল ছিল, খুব ভালো লাগলো পড়ে। হ্যাঁ, বৌমা, নাতি আমার কাছে থাকে, হ্যাঁ, ওইটাই বলছি। নাতি, নাতনি, দুই বৌমা, ছেলে আর তুমি। বড় ছেলের মেয়ে, হ্যাঁ, বড় ছেলের মেয়ে, ছোট ছেলের ছেলে। নাতি ছোট ছেলের, নাতনি বড় ছেলের, হ্যাঁ, নাতি ছোট ছেলে আর নাতনি বড় ছেলে। হ্যাঁ, নাতনির ফটো দেখেছি আমি, ওই একটা পোস্টে ছিল নাতনির ফটো, তারপরে তোমার ফটো, আর বোধহয় ছেলে, ছোট ছেলের ফটো ছিল, দেখেছি আমি। হ্যাঁ, গোপাল ভাই বলছে অন আছি। আচ্ছা, তারিখ থানাই তরে পানা নুঙেই অইল। আচ্ছা, আচ্ছা। তারিখহান থানাই তরে পানা নুঙেই অইল। আমি না আজকাল ওই আমার লাইভ করতে ডেট দিই, কোন ডেটের। কারণ মা বলছে কি যে ডেটটা না দিলে তো বোঝা যায় না কোন ডেটের কি। তো এখন আমি প্রত্যেক লাইভে আমি ডেট দিয়ে করি। তো মা বলছেন যে ডেটটা দেওয়ার জন্য তোমাকে পেতে আমার সুবিধা হয়। ভালো বুদ্ধি মাই বার করেছেন। আমাকে বলে, তুমি ডেট দিয়ে করবে তো, তাহলে আমার পেতে সুবিধা হয়। তো ওই কথাই বলছেন, তারিখ থানাই তরে পানা নুঙেই অইল। মানে তারিখ মানে তারিখ আর কি। তারিখ থাকার জন্য তোমাকে পেতে আমার সুবিধা হচ্ছে, ওই কথা মা বলছে। আমি ভাবলাম মা চলে গেল, তো মা আছেন তো ওখানে। এবার আসি, ঠিক আছে, ধন্যবাদ, শুভরাত্রি, টাটা। ঠিক আছে, ঠিক আছে শ্রাবণী, ভালো থেকো, সুস্থ থেকো, ভালো থেকো। বন্ধু, ভালো থেকো। হ্যাঁ, আমাদের যে কবে দেখা হবে, খুব দেখতে ইচ্ছে করে। তুমিও ভালো থেকো, সুস্থ থেকো। লাইক ওয়ান করানি নুয়ারলেই মানা। কিসাদে লাইক করানি, মা, গজে গিয়া, গজে ওরে দেহা দেছিল যে, বড়ি আঙুলিগো পাড়াইয়া অনু আছে যে, গজে যে মানু আকতা আছি, বড়ি আঙুলিগো পাড়াইয়া আগো আছে, বড়ি আঙুলিগো পাড়া উগত টিপানি। মানুর মুরগো পাড়া করে আগো আছে। কাদাহানাত বড়ি আঙুলিগ ইয়া আছে। পাহুরলেই মাই, আগে দে মাতেছিলু। দেখলে তা উহান গজেদে। করেছু, আচ্ছা। হায় দে, হায় দে। ও, করেছ। হায় দে, হায় দে। শ্রাবণী হমা দিয়া গেলিগা, মাসিমা বুলিয়া। দেখলে তাই মা? ওরে, এবাকা অইল। এবাকা অইল। ওসাদেই করানি, লাইক উহান, ওপেত গিয়া করানি আর কি। ভাত খেইলাই মা? মিতে আজি ভাত নারাধেছু, বা রাধতৌ। আমি রথ, তুমি রথিনী। পাখি যেমন চলং। তেইরে বানা দিলুগো। আচ্ছা। হায় হায়। তোমার ইচ্ছা, ইচ্ছাময়ী তারা তুমি, তোমার কর্ম তুমি করো মা, লোকে বলে করিয়াম সকলি তোমার ইচ্ছা। ইচ্ছাময়ী তারা তুমি, তোমার কর্ম তুমি করো মা। লোকে বলে করিয়া আমি সকলি তোমার ইচ্ছা। ভাততে খেইলেই মা? কালকে একটা লাইভে গেছিলাম, যার লাইভ সে বলছে উনি লাইভে কাউকে টাইম দেয় না, ওনার লাইভে আসতে থাকে, ওনার লাইভে আসতে থাকে। কি বুঝলাম না। কালকে একটা লাইভে গেছিলাম, যার লাইভ সে বলছে উনি লাইভে কাউকে টাইম দেয় না। অভি ওনার লাইভে আসতে থাকে। কি এটা? অডিজেস, বুঝলাম না এটা কি। হ্যাঁ, লাইভে সময় দেন, সবাই সময় দেয় না তো, সবার ইয়ে ঠিক না, না। দিলে যে দিতেই হবে বলে কথা নেই, এখন যদি না দেয় করার তো কিছু নেই। আর সবচেয়ে বড় কথা, এখন আমরা সব কিছু তো আর বেঁধে রাখতে পারি না। এখন দেখো, তোমার লাইভে আমি যাই, আমার লাইভে তুমি আসো, ঠিক আছে, এতটুকু ঠিক আছে। এখন আমি যদি বলি আমারটা এটা দেখে দাও, ওইটা আমি করে দাও, এরকম সবাই ভালো পায় না, বুঝতে পেরেছো গোপাল ভাই? ওই যে বলে দিয়েছে, আমাকে আরেকজনও বলেছিল যে, আমাকে না, যে অন্য একটা লাইভে বলেছে, আমি সবার লাইভে যেতে পারবো না, তোমরা আসলে আসবে, না আসলে নেই, বলেছে, একদম স্পষ্ট করে বলেছে। কি করবে বলো, সবাই তো সমান না, তো সবাইকে নিয়ে তো চলতে হবে, ওইটাই কথা। আমার কোনো কথা নেই, আমি পারলাম দিলাম। এখন দেখো, তোমার কাছে আমি যাই, তোমাকে 1 ঘন্টা সময় দিই, কখনো বেশি দিই, কম আমি কোনো দিন দিই না। তো তুমি আসো আমার এখানে, তুমিও ওরকমই দাও। এখন যদি তুমি যদি না আসো, তো আমি যাব না, হয়ে গেল, এটাই তো কথা না। সবাই তো সমান না, না? এখন আমি তো জোর করতে পারি না কাউকে, বাধ্য করতে পারি না যে তুমি এটা আমাকে করে দেবে। করলে করবে, না করলে নেই। এটা আমার কথা বলছি, এখন কে কিভাবে নেবে এটা তো জানি না। আমি যতটুকু পারি করি, যাই। এখন যদি না পারি তো নেই। আজকে ওই ঝিমলি বলে একজন লাইভ করছে, আমি যেতে পারিনি, অথচ আমার সঙ্গে ওর খুব ভালো, কারণ আমি নিজেই এখানে লাইভ করছি, তো আমি কি করে যাব ওইখানে? সমস্যা হয়ে যায়। আর সারাদিন এই লাইভ করা, যাওয়া, আসা, এগুলোই করতে থাকি। আমি তো ভিডিও করতেই পারছি না একো একদিন। একো একদিন কি, আজকে 2 মাস হলো, 1 মাসের উপরে হলো, ভালো করে ভিডিও করতেই পারছি না। ওই হচ্ছে সমস্যা, করব কি? তো লাইভ করতে অনেক সময় যাচ্ছে গিয়ে, তো কিছু তো করার উপায় নেই, ভিডিও করার সময় হয় না। সবারই একই অবস্থা, সবাই মানে এই লাইভ থেকে ওই লাইভে যায়, ওই লাইভ থেকে ওই লাইভে যায়। উনি বলছে কাউকে টাইম দেয় না, ওনার লাইভে লোকজন এমনি আসে। ওই তো, ওই তো, এমনি আসে। কিছু তো করার উপায় নেই, এখন করবে কি বলো? আচ্ছা, লোকজন এমনি আসে, হ্যাঁ, হয়তো যায়, হয়তো ওকে ভালোবাসে, তাই যায়। আমি ওই অনেক দিন বুলবুলের লাইভে যেতে পারি না, কারণ বুলবুলের সময় আমার সময় প্রায় একই, যেতে পারি না ওর লাইভে, খারাপ লাগে। তা আমি সেদিন বুলবুল এসছে, তা আমি বলছি, "বুলবুল, তোমার লাইভে তো আমি যেতে পারি না।" বলছে, "আরে ধুর, ছাড়ো তো, তোমার লাইভে আমার আসতে ইচ্ছা করে তাই আসি, তুমি পারছো না তো পারছো না, তাতে কি আছে?" উপায় নেই, এখন সব সম্ভব না, পারা যায় না। আমি তো যতটুকু পারি করব, আর না পারলে ছাড়বো। আর করতেই লাগবে বলে তো কথা নেই না, সত্যি কথা বলতে। আর যতটুকু পারবো করবো, ব্যাস, আমার কথা হচ্ছে ওইটা। পারবো না তো করবো না। হ্যাঁ, হয়তো তাই, তার জন্য বলছে, উনি বলছে কাউকে টাইম দেয় না, ওনার লাইভে লোকজন এমনি আসে, হতেই পারে। বা উনি কি করে ম্যানেজ করেন, উনি নিজেই জানেন। আমিও শুনেছি একজনকে বলতে এরকম, যে আমি ওরকম একদম, তোমরা 1 ঘন্টা সময় দেবে, আমি দেব, সেরকম কোনো কথা নেই, তোমরা ইচ্ছা করলে থাকো, নাহলে যাও, ঠিক ওরকম করে বলছে। আমি অত সময় দিতে পারবো না, আমার এত সময় নেই, বলছে, আমার ইচ্ছে মতো আমি যাব, আমার ইচ্ছে মতো আমি থাকবো, এরকম বলেছে, আমি শুনেছি, অন্য বলছে আর কি। ভাত খেলে মা? মিও ভাত রাধিঙ্গা, না রাধেসু। হাঙ্কাতা সাকল খৈডা দিয়া সবই কলেজে নিয়া গেলিগা। জবর হাত পেয়া খাসে উনি। সাকল খৈডা দিয়া, পনির রাধিয়া নিলগাতেই। মি সাকল খৈডা রাধেইলু, সবই পনির রাধলো। সাকরি নিয়া গেলিগা। তে তানু হাবি তিলিয়া খাসি, তানুর ডিপার্টমেন্টর মানু। আঙকরুরি হানতে ভাত পেয়া খাসি বুললা। রাতগা দিলেল নাই। না, না, কিতাও নেই। থক কইতই। আজি সংক্ষেপ করতাঙাই। সংক্ষেপ মানে কিতা? ভাতগি করতৌ। ভাতর গজে দিয়া খেইতাঙাই। কিতাও নেই, থক কইতই। সৌগো গুঞ্জেছে। তেও গুঞ্জেছে, হানতে মিও মে করিয়া আসুতা। হ্যাঁ, হ্যাঁ, ঠিক আছে। ঠিক আছে, ঠিক আছে। গোপাল ভাই, ধন্যবাদ। শুভরাত্রি, ভালো থেকো। আজি মোরতা লাইভহান হবা নাসেগো। লাইভহান হবা নাসে মানে মাদানকার লাইভহানাত নিয়ামপা মানু আইতারাগো, আজি বারো খানি কমসি। এবাকার লাইভহানও মাটিক জুত নসে, মোটামুটি মে আহাসি, অসেগো। থাক খানি সময়। মিও রাদিঙ্গা, খানি সময় থাকি মেসাদে থাইতে কিতাও নেই। মানু কুঙ আইলে আইতাই, আইয়া তানু মাতিয়া কইয়া যিতাইগা, কিতাও নেই। এসাদে থনা ইয়া করের। আর আধা ঘন্টার চুয়া থাক এসাদে। মিও ভাতগি রাদিঙ্গা, এসাদে মে থাক, ভাতগি রাদিঙ্গা। আর ইমারতা ফোনহান যদি দরকার নারু তাহলে মে ইমাও মে কানেক্টেড অইয়া থাক, কিতাও নেই, থায়াও থাক এসাদে মে। হারপেইলে তে ইমা, মাতুরিহান। পয়সা আছে। হায় হারপেইলে জাগা বুলে মাতে। হায় হারপেইলু জাগা, মাতুরি বুলে মাতে। এবার পাক্কা জানলে করানি। ভাত বহেইলু গো, পাল্টে ভাত করতে করতে সঙ্গে লাগে, থক কইতে। আরাক 7 মিনিট পিছে কাপতো। লমকরিং আজিকার ইমা, আজিকার ইহান তো লমকরে বেলাউরি, বন্ধ করিং। হাবিরে ধন্যবাদ জানাউরি।